সবে কিতা কথা, আর লাগাইতাম নি? এই নয়া লুঙ্গি লাগাই শুটিং করতো। তো খুশ না নি? বেশ। তো জীবনে পাইতো না, আর ওরে, ও ক্ষতি কাজে বেটি বুদ্ধি হয়ে গেল। হারিস নাই। আমি আম লাগাই দিয়া। লাগাও, লাগাও, বাবা লাগাও। ওটা তোর সময় হইছে না, তুই ভিতরে। হ্যাঁ? তোর সিন নাই, লুঙ্গির সিন নাই। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা শুটিং করে আইছি একদম গাঁও তারি, বহুত ভিতরে এক জাগা। এখান নাম কিতা রে ইফজাল? এখান হইল গিয়া কুটরবন। কুটরবন। তো আজকের নাটকটা কিন্তু বহুত মজাদার হইব। আর এখন কিন্তু একটা খুশির সংবাদ আছে আপনাইনতর লাগি। বহুত দিন থাকি তো কই দিতাম পারি না, কিন্তু এখন প্রত্যেক সপ্তাহ ধরে শর্ট শর্ট, মানে শুক্রবার বাদে বাকি সপ্তাহ, মানে বাকি দিনগুলাত শর্ট শর্ট এক একটা নাটক আইব। আরে ধরি লও 5 minute, 6 minute, 10 minute, মানে 10 মিনিটর ভিতরে বা কুনুগু 10 মিনিটর উপরে যাইব কি, কিন্তু প্রত্যেক দিন একটা আইতে পারে। প্রত্যেক দিন যদি নাও আয়, তাইলেও মানে সপ্তাহ তো দুই তিনটা আইব, না শিওর। যেমন আজকে একটা আইব, কিন্তু আজকে এগুলো আপডেট পাইতা না, কারণ আপনারা ব্লগ এখন শুট করি আর রাইত তো ভিডিও দিলাইমু, কিন্তু ব্লগ তো আর রাইত দিতাম না, ব্লগ তো কাইল দিমু। তো কালকেও আরেকটা আইতে পারে, এরপরের দিনও আরেকটা আইতে পারে, মানে তিনটা কনফার্ম এই সপ্তাহ, তিনটা আমরা বানাইয়া তো। আর বাদ বাকি আরো যদি বনে তে ইনশাল্লাহ আইব, কিন্তু এগুলো থাকবো একদম short short, 3 minute, 4 minute, কুনুগু 5 minute, কুনুগু 10 minute, OLA. আশা করা যায় প্রত্যেক দিন একটা নাটক হইব। নাটক দিয়া একেবারে কইছি, খালি কই নাটক দেও, নাটক দেও, এমন দেওয়া দিতাম আমরা মনে মনে আর কি। খালি দেখতায়। এখন নামাই দিবা, এখন নামাই দিবা। ও ভাই, তুই সরিয়াও। বাদ বাকি চলের শুটিং মোটামুটি। ও ভাই, গিয়া বিপদি বনলায়। ও, এখান খানো আইছি আমরা। ইনো খানো আইছি আমরা। তেমা গরম নাটকর শুটিং হইছে ওখানো, হ্যাঁ? বহুত, বহুত, এটা বহুত একটা ফেমাস জাগা। ও জাগা ওখানো হইছে তোমার বেঞ্চি রাখিয়া পানি দিয়া আব্দুল্লাহর মাথাত একটু মানে ডালা হইছে আর কি। আর ওগরর সামনে অনো বইয়া মিটিং হইছে, ও বেঞ্চি একটা আছে, ও যে একটা বেঞ্চি আছে। ঠান্ডা টেমা। না, না, এই জায়গাটা বহুত ফেমাস জায়গা একটা এটা। আসলে, হ্যাঁ। ঠান্ডা টেমা এখন হইব। শালা, তেমা গরম শুটিং করে। আমরা হামিদ ভাইয়ে কইছি না, আমার ঠান্ডা টেমা হইতো, গরম টেমা নাই। চলো শুটিং স্টার্ট করি, পরে মাতি ইনশাআল্লাহ। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সারা আছইন ভালা লাগলে। তো গেছে নাটকর শুটিংর সময় আমি অনেক নার্ভাস আছলাম, আজকে কিছু নার্ভাসনেস কমছে, যার কারণে আপনারার সম্মুখে মাততাম পারিয়ার দুই একটা। তো আজকে আমরা আইছি নাটক শুটিংও, আগে মানে ই নাটকও আমি আছলাম না, আগে টেমা গরম নাটক যেটা শুটিং হইছে, ও প্লেসে শুটিং হইছে। তো আমরা আজকে ওখানো আইছি, আইয়া শুটিং করিয়ার। তো আপনারা দেখবা কিতা শুটিংও। আচ্ছা, তুমি যাইতে কেন? মানে, আচ্ছা। করোকা, করোকা। এলার্ট আইছে ওবায় থাকি। উবায় কোনা বায় থাকি এলার্ট আইছে উবায়। ও শুটিং চলে, মানে, ও জাগাত সিন এগুলো আসলে। আর আমরা অন্য ব্লগর আওয়াজে অন্য একটু ডিস্টার্ব হয়। তার লাগি আমরা মাত কমাই লিছি। ঠিক আছে। তো আপনারা বেশি বেশি করি অইলো আমরার ভিডিওটাইন শেয়ার করবা, বুঝছইন নি? কমেন্ট করবা, প্রায় কমেন্ট করইন। আবার মানে মেসেঞ্জারো আইয়া আমরারে পার্সোনাল ভাবে মেসেজ করইন যেন কমেন্টর রিপ্লাই দেও না। আবার কুনু সময় রাস্তাঘাটো পাওয়ার পরেও জিকাইন, মানে কমেন্ট করি কমেন্টর রিপ্লাই দেইন না। তো এর লাগি আমরা দুঃখিত, কারণ টাইম মিলে না। বেজান কমেন্ট থাকে, সব কমেন্টর রিপ্লাই দেওয়া পসিবল নায়। বাট আমরা কমেন্ট ইকনাইন পড়ি। তো আপনারা যেলা কমেন্ট কররা, আরো বেশ বেশ করি কমেন্ট করবা, এতে আমরা ভালা লাগে। ধন্যবাদ সবাই। সাবির। জি। বয়। ও, পয়সা ওগুন নিয়া না নি? তুমি জাহেদার আতো দিলে, বুঝছো নি? হে আসে, এদিকে ইমদালে গেলে আসে, টাকা জিকা। পয়সা ওগুন। আসসালামু আলাইকুম। আইজ ভিউয়ার্স, খুব বেতালা ঠান্ডা, আপনারা পরিস্থিতি দেখিয়াও বুঝবা ইতরা তো। আজকে শুটিংও, ও আমার শুটিং শেষ অইছে, আজকে স্টার্ট করছি এর আগে আমরা শুটিং, এবার তাই স্টার্ট হয় আমরা শুটিং। তো কিতা শুটিং করতাম, শুটিং করলে ঘুম লাগি যায়, বুঝছো নি? আচ্ছা। ও ঘুমোতাই ডাকি টুকি কিন্তু সিন করছি। আজকের লাগি অন্য শেষ, কালকে আবার শুরু অইব। কিছু মেঘলা দিন আজকে, ওটার লাগি মানে ক্যামেরাত লাইটিংর কিছু কমই দেখা যার, ওটার লাগি আজকের লাগিয়া শুটিং সমাপ্ত। আমরা আগামী দিনে ইয়া বাকি সিন কমপ্লিট করমু। এখন আমরা যাওয়ার লাগি সারা রেডি। আল্লাহ কি ওয়াস্তে ভিডিও করতে ছাড়িও না রে বা। ঠিক আছে। তুমি আমার ফুয়ার সমান, আমার মান সম্মান লইয়া বাদে মুশকিলও পড়ো। ঠিক আছে, আপনি বাইরে লিয়ে করো। হ্যাঁ, বেয়াই যাও, করো, করো। আরে। যাও, যাও, বেরিয়ে গেলে ভালো লাগে। ও, আচ্ছা, ওই, তুমি হইলে। ওরা করতে দিলে আমার সাইন ভিতরে। রেডি? আপনার ব্যাগ নিয়ে ঘরো যাও। তুই কইলাম না আমি দূর। কই দিছি। তারা কিতা বলে? এসা একগে কইও, পুরা সব মাত একগে কইও। তুমি কই? পুরা সিনগুলো। ও যাবে রে, সব মাত কইস, তুই মাতিস না, এক মাতু। রেডি? দেখো, আমরা বেরিয়ে দেখো। আসসালামু আলাইকুম ভিউয়ার্স, আবহাওয়া আপনারা দেখতরা, খুব ঠান্ডা আবহাওয়া। তো আজকে আইছি আমরা শুটিং, শুটিংর তৃতীয় দিন। তো গত একটা নাটক আপনারা সপ্তাহর মাঝখানো পাইছইন, নাটকটা কেমন লাগলো কইবা। আর আজকেও আর একটা নাটক যাইবো, কিন্তু ই ব্লগটা আজকেও যাইতো না, মানে ব্লগটা সম্ভবত কালকে যাইবো, যে আইজও যাইতো, নাটক যাওয়ার বাদে যাইবো। তো ই নাটকটাও কেমন লাগলো কইবা। ই নাটকটা আমরা ওরকম যা শুট শেষ করছি, শেষ করিয়া আপনাইন্তর লগে গফ করিয়ার। আর এখন সপ্তাহত নাটক তো তিন চাইরটা করি আইবো ইনশাল্লাহ, দোয়া করবো আমরার লাগি। আর বর্তমানে লং নাটক, শুক্রবারকুর নাটক অগুর একটা পার্ট রইছে, ও পার্টটা শুট চলের। ও পার্টর লাগি আমরার ইফজাল রেডি অইতরা, তাইন কানো ও শার্ট উট লাগাইয়া মোটামুটি। আর 2022-23 লইয়া একটা নাটক আর ও 2000, উল্টা অই গেছে। 2023 লেখা মোটামুটি। ওই লুঙ্গি আনছো না নি? তো 2022-23 লেখা নাটক আর রিসেন্ট আই যিবো। আজকে রাত্রে সম্ভবত আইবো, কিন্তু ব্লগ আবার আগেও আইতে পারে। আইজ রাইত আয়া না, তো ব্লগর বাদে কালকে আইবো। তো আপনারা অপেক্ষা থাকবা। আর বাদ বাকি দেখি সলমান কিতা খবর, কও চাইন। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা, আর আমিও আছি ভালা, আল্লাহ দিয়ে আপনারার দোয়ায়। তো আজকে মানে আজকের ওয়েদারটা বড় মানে ঠান্ডা, যার কারণে আমরা শুট করতে মানে কিছু ঠান্ডা ঠান্ডা ফিল অর। আর তো আমরা শুট করিয়ার আছে, যে নাটকটা শুটিং অর, লোকমানে কইছইন তো সম্ভবত, না নি? কিতা শুটিং অর, তাহলে আপনারা দেখবা আর আপনারা লাইক করবা, সাপোর্ট করবা। আর ঠিক আছে, এখন তুমি অন্য বাইরে যাও। চলো, ডাইরেক্টর সাহেব। বাহ, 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 সুপার। সালাম আলাইকুম। আশা করি ভালা আছইন। আমরা তো নাটকর শুটিং চলের, বুঝছইন না নি? 2022। তুমি বাটিও করতে পারতায় না। হয় না। কোনো লাইন নেই। হ্যাঁ। মানে 2022 বুঝো স্যার। ও সব, ও প্রবলেমটা যখন খাওয়াত বই, front camera on দিয়া আর বাউ আত দি খাওয়া দেখায়। আমরা বাম হাতে খাইয়ার। ও খাওয়াটা অন। আজকে আপনারা বুঝি নাই কোন হাতে খাইয়ার। এরে? বুঝছইন না নি? এটা অইতো না, সমস্যা, বিরাট সমস্যা। হ্যাঁ? আচ্ছা, ওই দিন একটা ভাষা লেখা দেখলে নি তুই, ওই দিন কস না। চাইনিজ। চাইনিজ ভাষায়। হ্যাঁ, উল্টা ওলা। এগু তারা কান্দাই বার করে জানোস। তারা বাংলাতে লেখে বাদে উল্টাইলিছে। ওই দেখো, দেখি, দেখি, ওই দেখো না। ওই, ঠিক আছে, ওগুলো কি ডাটা লাগে? তে মোটামুটি নাটকটা দেখবা, নাটকটা সুপার। আজকে নাটক না, লম্বা নাটকর কথা করা। নাটক কোনটা কথা? আমি তো হাবুড়ির কথা কইয়ার, কারণ নাটক ঠিক আছে, আজকে নাটক একটা যাইবো। আজকে তো আমরা 27 তারিখ, তো happy new year উপলক্ষে একটা নাটক বানাইছি। আর লম্বা নাটক একটা যাইবো, এটা শুক্রবারে। আর শুক্রবারর মধ্যে মধ্যে আপনারা প্রায় একদিন থুইয়া থুইয়া বা কন্টিনিউ পাইতা পারইন, ডেইলি পাইলিতা পারইন, যদি আমরা শুটিং করা সম্ভব হয়। তো যখন যেটা শুটিং করমু, তখন ওটা ছাড়ি দিমু। তো শুক্রবারর মধ্যেও আপনারা নাটক পাইয়া যাইবা। অনেকের দাবি আছিল এটা যে শুক্রবারর মধ্যে আপনাইন্তরে নাটক দেওয়ার লাগিয়া। তো আমরা একটা প্রস্তুতি নিছি, আশা করি আপনারা এখন পাইয়া যাইবা কন্টিনিউ নাটক, মানে যতটুকু সম্ভব আমরা দিয়া যাইমু। আর সঙ্গে থাকবা, দেখতে থাকবা, শেয়ার করবা, সাবস্ক্রাইব করবা, আমরারে আগ বাড়াই দিবা, আর আপনারা লগইয়া আটিবা।